আল্লাহ, তুমার হাওলা অইরাম রে বা। মফিজ আলী গুনাগার। এ মফিজ আলী গুনাগার। জি। জলদি আয় বেটা, কই? আইছি চেয়ারম্যান সাব। হ্যাঁ, এরে হুনো। আপনারে কতদিন কইছি, মফিজ আলী কইয়া ডাকবা, মফিজ আলী গুনাগার কইয়া ডাকবা না। হাছা নি, তো মফিজ আলী গুনাগার কইয়া ডাকলে কিতা অয়? ডর করে, গুনাগার কইয়া ডাক দিলে বুঝা যায় আমি যেমন দুজখর দরজাত আছি। দুজখ যুদি ডরাস, তে আমল খাইছলত ঠিক করস না কেনে? কিতা কইন চেয়ারম্যান সাব, আমি কিতা বেআমলি নি? অইছে মে, ফিরাকি বাদ দেও। আচ্ছা, কও চাই দেখি, আইজকু কয় নম্বর রোজা? কয় নম্বর রোজা মানে? আজকে তো 1 নম্বর রোজা চেয়ারম্যান সাব। অউ তো কইতে পারছস, আইজ প্রথম রোজা। শাবানা বানু, ও শাবানা বানু। জি। ও ভাই, ও। কিতা অইছে, কেনে ডাকরা? এরে হুনো, অউ যে আমার ড্রয়ারটা খুলবায়, ড্রয়ার খুলিয়া দেখবায় 50,000 টেকার একটা বান্ডিল আছে, অগুতা লইয়াও চাই। এখন 50,000 টেকা দিয়া কিতা করতায় তুমি? আইজ তো প্রথম রোজা, আমরা তো এই রোজার ইফতার সেহরির লাগি কত আয়োজন করছি, কিন্তু আমার আশপাশর গরিব মানষর লাগি ইফতার সেহরির ব্যবস্থা আছে কিনা কে জানে। হাছা কথা, মানষর খবর লওয়ার দরকার আছে। শাবানা বানু, খালি খবর লইলে অইতো নায়, এই এলাকার যে গরিব অকল আছে এরার ইফতার বা সেহরির ব্যবস্থা আছে কিনা, যুদি না থাকে তাইলে ব্যবস্থা করিয়া দেওয়ার দরকার। চেয়ারম্যান সাব, মানষর চিন্তা বাদ দেউক্কা, মানষর চিন্তা করিয়া লাভ কিতা? এর লাগি আমি তুমারে মফিজ আলী গুনাগার ডাকি, বুঝছো নি? তুমি কিতা বুঝবায় মিয়া? আমি যুদি ইফতারর সময় দামি দামি জিনিস খাই, আর আমার আশপাশর মানষে যুদি ইফতার না করতে পারে, তে রোজ হাশরর দিন কি জুয়াব দিমু আমি আমার রসুলে যে সময় জিকাইবা? ঠিক কথা কইছো, আল্লার গেছে তো জবাব দেওয়া লাগবো। ওই শাবানা বানু, যুদি রোজ হাশরর দিন আমার আল্লায় আমারে জিকাইলে, "ওবা কটাই মিয়া, তুমারে অটাল সম্পত্তির মালিক আমি বানাইলাম, কিন্তু তুমার আশপাশর মানষে রোজা রাখিয়া ইফতার করতে পারলো না কেনে?" যখন জিকাইবা তখন আমি কি জুয়াব দিমু? শাবানা বানু, যাও তে, আমার ড্রয়ারর মাঝে 50,000 টেকা আছে, কুনটা লইয়াও যাও। আচ্ছা, ওবা, আমি লইয়া। মফিজ আলী গুনাগার। আবার গুনাগার কইলানি চেয়ারম্যান সাব আমারে? আবার গুনাগার কইলানি আমারে? তে তুমারে কিতা কইতাম? কইতাম নি মফিজ আলী পরেজগার? ইখান কইলে তো মনে করমু আমি বেহেস্তর দরজাত আছি। বেহেস্তর দরজাত যাওয়া অত সুজা নায় মিয়া, বুঝছো নি? আনছো নি? ও নৌকা। টেকা 50,000 আছে। ওই, হ্যালো। যাওগি তুমি, ঘরো যাওগি। আটো। এরে হুনো, ইফতারর আগে মানষরে টেকাগুন পৌঁছাইতাম অইবো। 7 টাকা, 7 টাকা। আয় রে হায়, রমজান মাস আইছে রে, ওই চাও, বাজার যেমন আতো লাগের না। রমজানো খুব বেশি দাম বাড়ায়, দোকানদার অকল অখন অইগেছইন গিয়া, আয় রে, রমজান দেখলেউ তারা পয়সা বাড়াইলায়। খাই না খাই, ফুরির বাড়িত ইফতারি দেওয়া লাগবো। রমজান মাস আইলে দেওয়া লাগে ইফতারি ফুরিরে। আসসালামু আলাইকুম মেম্বার সাব। ওয়ালাইকুম আসসালাম। ইন্তাজ চাচা, কিতা খবর? বালা নি আপনে? বালা আছি, বালার লগে থুড়া সমস্যাত আছি। বুঝলাম।